క్లాస్ ఈస్ డొమెస్టిక్ అనిమల్స్. డొమెస్టిక్ అనిమల్స్ అంటే మనకి ఇంట్లో సాకునే అనిమల్స్ అనమాట. అవి ఏవేవో చూద్దాం ఈరోజు క్లాస్లో. వైల్డ్ అనిమల్స్, డొమెస్టిక్ అనిమల్స్ అని ఉంటుంది. ఫస్ట్ ఆఫ్ ఆల్ డొమెస్టిక్ అనిమల్స్. ఫస్ట్ డాగ్ అనమాట. డొమెస్టిక్ అనిమల్స్లో ఫస్ట్ వచ్చేది మనకి డాగ్. డిఓజీ డాగ్. ఇంకా చాలా అనిమల్స్ని సాకుంటారు ఇంట్లో. మెయిన్గా అందరింట్లో ఉండేది డాగ్. సెకండ్ వన్ కౌ. సెకండ్ వన్ ఏంటి? కౌ అనమాట. కౌ, COW, కౌ. థర్డ్ వన్ క్యాట్. థర్డ్ వన్ క్యాట్ అనమాట. CAT, క్యాట్. ఫోర్త్ వన్ గోడ్. ఏంది ఈ డయాగ్రాము? గోడ్. ఫోర్త్ వన్ గోడ్. GOAT. ఈ అనిమల్స్ వల్ల మనకి హెల్ప్ చేస్తుంది. ప్లస్ ఏ విధంగా హెల్ప్ చేస్తుందో, ఎందుకంటే అప్పుడు కాలంలో గాంధీ గారు మేకపాలు తాగేవాళ్ళు అనమాట. మేకను కూడా సాక్కొని మేక చర్మంతో మనకి ఎన్నో ఉపయోగాలు చేసేవాళ్ళు అనమాట అప్పుడు. కాబట్టి అనిమల్స్ మనకి ఎన్నో విధాలుగా ఉపయోగపడుతుంది. డొమెస్టిక్ అనిమల్స్ కానీ వైల్డ్ అనిమల్స్ కూడా. డొమెస్టిక్ అనిమల్స్ డాగ్ గురించి ఎత్తుకున్నామంటే ఒక మంచి యూజెస్ ఏంటంటే, మనము డాగ్ని ఇంట్లో పెట్టుకున్నామంటే దొంగలు రాకుండా చూసుకుంటుంది కదా. అదే కవ్వు అనుకోండి, మనకి మిల్క్ ఇస్తుంది. మిల్క్ ప్రోడక్ట్స్ అన్నీ ఎక్కువగా తయారయ్యేది ఆవు పాలతోనే అనమాట. ఆవు పాలు పిల్లలకు కూడా చాలా మంచిది అనమాట. రోజు మిల్క్ తాగండి. నెక్స్ట్ క్యాట్ వల్ల ఏం ఉపయోగం ఉంటుందంటే, క్యాట్ ఇంట్లో ఉండిందంటే మనకి ఎలుకలు అలాంటివి ఉంటాయి కదా హౌస్లో, అవన్నీ కూడా లేకుండా చేస్తుంది అనమాట. అంటే మనకి హెల్ప్ చేస్తుంది. చూడండి, అనిమల్స్, డొమెస్టిక్ అనిమల్స్ మనకి చాలా బాగా హెల్ప్ చేస్తుంది. గోట్ కూడా మిల్క్ ఇస్తుంది. అదేవిధంగా మేకపాలు వచ్చి చాలా ప్రోడక్ట్లో ఉపయోగిస్తారు. మేకపాలు గాంధీ గారు అంతటి వాళ్ళు నాయకులే మేకపాలు తాగేవాళ్ళంట. మేకపాలు అంటే గాంధీ గారికి చాలా ఇష్టం అనమాట. ఓకేనా? లైక్ చేయండి.